では行きます。般若波罗蜜多心经。观自在菩萨行深般若波罗蜜多时，照见无蕴皆空，度一切苦厄。舍利子，色不异空，空不异色，色即是空，空即是色。说上行时，亦复如是。舍利子，是诸法空相，不生不灭，不垢不净，不增不减。是故空中无色，无说想行识，无眼耳鼻舌身意，无色声香味触法，无眼界，乃至无意识界，无五明，亦无无明尽，无老死，亦无老死尽，五苦即灭道，无智亦无得，亦无所得故。菩提萨埵依般若波罗蜜多故，心无挂碍，无挂碍故，无有恐怖，远离颠倒梦想，究竟涅槃。三世诸佛依般若波罗蜜多故，得阿耨多罗三藐三菩提，故知般若波罗蜜多是大神咒，是大明咒，是 无上咒，是无等等咒，能出一切苦，证实不虚。故说般若波罗蜜多咒，即说咒曰：揭谛揭谛，般若揭谛，波罗僧揭谛，菩提萨婆诃。以上です。